มาพี่น้อง เฮ็ดกินอีกแล้ว เฮ็ดกินอีกแล้วพี่น้อง เฮ็ดกินให้พี่น้องเบิ่งอีกแล้ว สำบายดีเด้อพี่น้อง จ้า ลงมาบ้าน สำบายดียามแลงๆ เด้อ เราจะมาทำลาบไก่นะคะ ลาบไก่ย่าง ไก่ที่คั่วลงมาจากบ้านเลย คือบ่ย่าง เจ้าก็เฮ็ดสองเปียงแล้วก็ย่างเลยเด้อ โอ้ย เออ ลืมไปว่าสิเฮ็ดต้มน้ำ มามามา สิเฮ็ดต้มน้ำพี่น้อง แล้วก็เฮ็ดลาบกินแลงเนาะ ดี สู่แม่นางตุ้ยกับอาติ ยาดีปลาดงให้เต้น ยาดีปลาดง ลงมาบ้านก็บ่ได้ไปไสดอกพี่น้อง ยังบ่ทันได้ไปไส อื่นก็ทำเมื่อย บ้านข่อยมันบ่มีแนวเฮ็ดแนวหาใด นอกจากว่าไปเลาะ ไปเล่นจ้า ไปเล่น เสียเงินค่ะ ไปเล่นนะ ถ่ายคลิปให้พี่น้องเบิ่ง ฝากดูฝากชมหน่อยเด้อพี่น้องเด้อ ลงมาบ้านก็ได้ ดีใจได๋ หมู่มาเล่นกับพี่น้อง อยากให้หมู่ลงมาเล่นอยู่บ้านอยู่ บ่แม่นอยากเมือแล้วจ้ะ บ่แม่นอยากเมือแล้วบ่จัก สองนางนั่น มาฮอด ยังบ่ทันละได้ฮอดคืนหนึ่ง บ่แม่นอยากเมือแล้วบ่จักพี่น้อง รู้สึกต่างๆ อยู่ สามคืนเด้อ คือสิบ่ฮอดสามคืนบ่จัก ตื่นมาพอให้อยากเมือ ตายแล้ว โอ้ ต้มตัวนี้ มันบ่มีผู้ชายน้อยให้แอ่วหลายพี่น้องเอ้ย ลงมา อยู่บ้าน บ่มีฮอดคนกายทาง บ่มีฮอดคนกายทาง บ่มีฮอดผู้บ่าวให้แซว มันบ่มีฮอดผู้บ่าวเวียด มันบ่ได้ไปเลาะเด้พี่น้อง มื้ออื่นจะไปอยู่อัน มื้ออื่นสิพาไปเลาะ สิพาเข้าตลาดเมืองคงนำพุ้น สิพาซุมเพิ่นไปใช้เงินก่อน เพิ่นคือสิถือเงินมาหลายล้านอยู่ดอก ล้านหลาย มันบ่มีท่ง มันบ่มีท่งนาเขียวๆ ปีนี้เขาบ่เฮ็ดนาแซงกันพี่น้อง เขาบ่เฮ็ด บ่มีไผเฮ็ด ปกติแหละลงมานี่ ทางออก ห่วย ทางนี้เด้อ เขาบ่ได้เฮ็ดบ่ บ่ได้เฮ็ดคือกันเฮ้ยปีนี้ อ้าว บ่มีไผเฮ็ดเลย ก็แม่นแหละพี่น้อง มีปีหนึ่งนั่นที่เขาตายเบิดเด้ เขาเสียค่าน้ำแพงแล้วเขาตาย บัดนี้มันไผสิอยากเฮ็ด แบบว่า สมมุติว่าเครื่องปั๊มน้ำจังซี้มันเสีย เขาก็บ่ฟ้าวซ่อมบ่อีหยังรีบเนาะ เขาก็ตายเบิด คนที่เขาเฮ็ด เขาสิ สมมุติเขาสิเฮ็ดขาย เขาลงทุนหลายจังซี้ บางคนก็เช่าไร่เช่านาเขาเฮ็ดนะพี่น้อง เขาเอาเงินมาลงทุน มันขาดทุนเขาติเนาะ ไผสิอยากเฮ็ด บัดนี้ตกมาปีใหม่ เสียค่าก็แพง เสียค่าน้ำก็แพง ย่างก่อนนะทุกคน ก็เลยบ่มีไผเฮ็ด ปกตินี่ห้วย แต่ทางไปแก่งกระต่ายเขาน่าสิเฮ็ดบ่จัก แถวไปแก่งกระต่ายเดี๋ยวสิพาไปขี่รถเลาะเบิ่งอยู่แถวนั้น งามใด เขาเฮ็ดเบิดแถวนั้นน่ะ มีแต่ทางเขตวาปี ทางเขตบ้านบ่าวลีโอนเขาบ่เฮ็ดพี่น้อง บอกว่าปีสองปีแล้วที่เขาบ่ได้เฮ็ด มีไผเฮ็ด ปกติก็เขียวเบิดดอก โอ้ย มันแข็งๆ ส่วนอันนี้แกง เบิดไปเลย เมื่อยเนาะพี่น้อง เมื่อยนำอากาศร้อน อากาศร้อนๆ แบบนี้ย้านอย่างเดียวพี่น้อง ย้านพายุฤดูร้อน หว่างออกไปเอาของอะพี่น้อง ของที่ฝากมาก่อนนะ ออกไปเอา ลาวก็บ่นอยู่ โอ้ย บ่มีหม่องอยู่หม่องเซา ลาวว่า ข้อยย้านแต่พายุ ข้อยย้านแต่ลูกเห็บตกคือเขา เพิ่นว่า ทางเวียง ไม่ตก บ้านเราไม่มีหรอก อันนี้ต้มก่อนแล้วค่อยเอามาซอย ไป เอาไปย่างพี่น้อง แล้วก็เฮ็ดต้มนำ เราจะทำลาบไก่ย่าง เบิ่งไง ไก่แม่ข้อย ฟักสองฮัง ดูพุ้น มึงแน่ ไก่ผู้ลาวงามๆ พี่น้อง แล้วก็มองหันกับฟัก ไก่ลาว นอนแองแมงอยู่สองคน อันนี้ต้มซุป อันนี้จะต้มพี่น้อง ส่วนอันนี้เฮาสิต้ม เอาหม้อใบใหญ่ เอาใบกลางก็ได้ เออ ใบนั้นก็ได้เฮ้ย ข้าวแม่ข่อยก็ขายเบิดละพี่น้อง เหลือ 10 ปลายกว่าสอบ เพิ่นขายโลละเท่าใดนะ เฮ้ย เราเว้า 6,300 เออ 6,300 6,300 ตอนนี้ 6,900 พี่น้อง เอาสิยาง ยาง ยาง ใส่เลยนะ บ้านข่อยเงียบเงียบเด้อพี่น้อง บ่มีผู้มีคน บ่มีผู้มีคนพี่น้อง บ่มีคนเด้อ มีแต่เด็กน้อยตักปอกแตกแปกนั่นแหละพี่น้อง เตา บ่มีคนพี่น้อง มีแต่เฮือนคน แต่บ่มีคน มี เขาเจ้าก็มันเขาเจ้าก็แล้วเนาะ เขาเจ้าก็สิเฮ็ดหยังต่อ ก็รอเฮ็ดนา เด็กน้อยก็แต่ก่อนนั่น โอ้ย สิว่า คือว่าละคู่มื้อนี่ไผๆก็ดิ้นรนไปหาเงินหาคำไปกรุงเทพฯเบิดพี่น้อง จนเย็น เฮือนหนึ่งสามสี่คนไป ย่างซ้ำหนึ่งพี่น้อง พอมันหอมจ้ะ เราจะคั่วอีกที ลาบไก่ย่าง แซ่บ ลองเฮ็ดเบิ่งเด้อพี่น้อง มันสิหอม ลาบใส่หมากม่วงได้บ่ มันสิหอม ป้า ลาบไก่ก็ใส่หมากม่วงกับโค้ เฮาเอามาฝังไว้อันน้อยๆ หนึ่งได้เป็นเสย ข่าน่ะ ข่าน้อยนะ ข่าน้อยคือของมันตัวบัว มันมาแต่มาใหญ่กินได้เหรอ แม่นมั้ง มาใหญ่กิน เอาเยอะ เดี๋ยวย่างสิ มาสิ เดี๋ยวได้เฮ็ดกินเซเว่นได้พี่น้องเด้อ เอาไว้ก็สับ สับ สับ มีแต่ผักหอมเปแม่นแล้ว เดี๋ยวให้เราไปซื้อนั่นให้ ผักหอมบัว โอ้โห ห้ามมาสิ สิคั่วไข่มะขามก่อน ใกล้ๆ ใกล้ๆ ค่ะ มา มา พี่น้อง ลาบไก่ย่าง แล้วก็จะมาสับ สับ สับ มันฮ้อนอยู่บ่ ขอสร้างแต่หมดพี่น้องเลย หมดคันหลายเลยพี่น้องเพื่อนข่อย นอนมื้อแลง มาอยู่ นอนมื้อแลงก็สิบ่มากัดบ่ กัดข่อยจนอันนี้ โอ้ย มันสิบ่มากัด มากัดกี่ตุยๆ บ่ นอนให้มดกัดจ้ะ เอาซูคืออยากแท้ แท้แน่นอน แซ่บแท้แน่นอน ไก่ย่าง ลาบไก่ย่าง ให้ บ่แม่นให้อยากเมือแล้วบ่จ๊ะ บ่ ถามดูเฮ้ย เออ เธอก็หาถุงออกมานั่นนะเฮ้ย หาถุงเอาใส่เอา หมดหลายเลยเฮ้ยเพื่อนเฮา ขนาดว่าแป้นปานนี้ได้หมด กินก่อนบักน้อยๆ บ่ โอ๊ย มาว่า หายบ่ หายมาได้ หายว่า หายว่ามาบ่ จักหน่อย จักหน่อยเฮ็ดกับข้าวแล้วนี่สิพาย่างไปซื้อ นี่นั่น แป้งเปิง อยู่หั่นค่ะ พี่น้องนี่ ลาบจ้ะ แซ่บ แซ่บ พุ้นเฮ้ย ไปเก็บเอาผักบัวอีแม่ เอ้ย ผักหอมอีแม่ อ่อนเลยพี่น้องเอ้ย ซื้อเลข 5 โมงแล้วว่าเขาบ่ขายก็บ่แซ่บซื้อทางอื่น อ๋อ กลานบอก นี่แหละเนาะ วินวินบอก วินวิน เลขหมู ถาม วินวิน วินวินก็เว้าแล้วเว้าอีก ย้ำแล้วย้ำอีก หมู หมู ซุมเจ้ากัน ปกติเจ้าคือซื้อนำโซทุงโซทุ ข่อยไปซื้อเลขป้าพุ้น หมู่บอกอยู่ได้ยินอยู่ ได้ยิน มันหากบ่ได้อยากซื้อ ตัวเองผู้ซื้อน่ะก็บ่เซ็ตว่ามันบ่ได้ 5 โมงก็บ่ไปเซ็ตว่าไปซื้อทางอื่น ขาดสิบ่ได้ โอ้ ไป เถอะ เงินใส่เลยดิ ปุ้งปุ้ง ต้มไก่แล้วก็จังสิลาบไก่นะ ขาดสิได้แต่ละเทื่อน่ะ ลงมาบ้านแต่ละเทื่อน่ะ ขาดสิถืกก็บ่ถืกจักเทื่อดีได้ จักมันเป็นพิสัง ก็เจ้าก็ไปแก้ไปปลดไปหยังไปเฮ็ดบ่แล้ว ยังเข้ายังคายังอีก บ่ เด้ ข้อยซอยไปให้แล้ว ไอ้แขกเป็นหยังคือบ่ ก็เขาบ่ขาย ต่อไปแฮงเขาสิขายแต่ 6 โมงละพอ มันเลขลาวสิออก ไอ้วิน โอ้ย เสียดาย ไอ้วินบอกเลขก็บ่ได้ซื้อ ไอ้วินบอกเลขก็บ่ได้ซื้อ วินน้อย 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 ตายแล้ว เบิ่งแน่ผู้ เบิ่งแน่ผู้ ตุ้ย มึงบ่อิจฉาบ่ตุ้ย เบิ่งแน่น่ะ มันถืกหลุมนั่น ผู้ชายน่ะสามพุ้น โพดโพ จะแม่นมันงาม มึงเบิ่งแน่ผู้ อิจฉาไก่เด้ โอ้ แล้วนั่นก็มึงก็บ่ได้งามปานนั้นเด้อ หลุมสามอยู่ รถ เย่เข้าไปอีก เออ ไก่ผู้เรายังคือบ่เลวกัน เดือนละสี่ เออ มันคือบ่ตีกัน กิน มันหลาย เออ ไก่ต้ม ไก่ต้ม วินน่ะไก่ต้ม โอ้ย บ่ผ่าเนี่ย กัดเอาโลดเนาะ มันแหละซ้ำ กินกับบักเขือที่เก็บมานะพี่น้องเอ้ย ข้อยใส่ในไรเกลือนะ เอาเกลือใส่ ข้อยใส่น้อยหนึ่งแล้ว ใส่นัวดิ ยัง น้ำตาลนั่นนะว่า เออ นั่นบ่ เร็วแล้วฉันจะมาลาบ แซ่บๆ แซ่บๆ หาก็เข้าแต่ครัว ทำแต่กับข้าวสู่กันกินนี่แหละจ้าพี่น้อง ก็สิมีหยังเนาะ แต่ละมื้อ หาอยู่หากิน พี่น้อง มื้ออื่นสิได้ เอ้า เฮาสิไปจักโมง แล้วสิเข้าโคกจักโมงบาด มันบ่มีแนวกินนะ หรือว่าจะซื้ออาหารป่ามาแต่ทางพุ้น เข้าโคกก็จักสิซื้ออิหยังเนาะ เอาเล่าเรื่องกับข้าวก็ได้ เมื่อยเด้ เอาปลามาเผาบ่ ปลาอันใดอีกเลย กินปลาอีกเลย ตุ้ยๆ ปวดหัวเข่า กินปลาแล้วสิกินหยังซะ เอาน้ำก่อน จักสิพาหมู่กินหยังพี่น้องเอ้ย กินชิ้นก็เจ็บแข้ว รอมันเดือดจักหน่อยก่อน มันเมื่อยเดือดแล้ว มันเปื่อย ใส่หมาก เอ้า ขอให้มาเด้อ สาธุ มะนาวด้วย สั่งมีดดีๆ เนาะ มันจังว่าได้ ข้างนี้เขาบ่ขีด มันแบบจะเข้าหากัน ข้าวคั่ว ใส่พริกสักหน่อยนะ ไม่เผ็ด ข้าวคั่วล่ะ เออ เออ เนี่ย เออ ใส่โลด แค่เนี้ย ว่าสิซื้อมา พอแล้ว ใส่ส่ำนั้นแหละ ใส่ส่ำนี้ ว่าสิซื้อมาลืมพี่น้อง ขั่ว เอาไว้สิเอา ขั่วมันต่ำมัน ใส่หลายก็กระเพาะขึ้น ข้าวคั่ว ลาบไก่จ้า ลาบไก่พี่น้อง ลาบไก่กับต้มไก่ ตาย มาบ้านตุ้ยๆ แห่งอินาสิก เป็นได เป็นงัวยังบ่เปื่อยนะ พี่น้อง อันนี้คือต้มไก่ สดน้ำโกโก้ โอ้ แล้วหอมนะ เอา ฝีมือข้อย โอ้ย ใส่ก็บ่ได้ ใส่ก็บ่ตัด กินแต่เว็นเลยบ่ 6 โมง แซ่บแซ่บพี่น้อง แซ่บแซ่บ ปิดไว้ก่อน ใส่อีก ฟ้าวกินแล้วก็ฟ้าวนอน โอ้ย ยังเสียดายเลขอยู่ คันแซดซื้อนำเอื้อยคำก็ถืกแล้วเด้ ก็ลืมคิดได้ ส่วนอันนั้น อันนั้นเราจะกินกับเอา คาดสิบ่ถืกเฮ้ย เพราะว่าเขาก็บ่ได้ฮับเด้แหละ คาดสิบ่ถืกคือว่าแหละ บ่เด็ดนะคะ ซอยกัน เออ อ่ะ นั่นแหละ เออ อ่ะ เออ แม่จะเอาให้ดอกลูก มันกินแหน่ แกง วินกินแหน่ หอมอุ่นหอมเอาอุ่น หอมแล้วบ่ มีข้าวคั่วบ่ มีอันบ่พอ ข้าวคั่วน้อยเดียว เอามาขั่วแป๊บนึง บ่ พอโดด เจ๊หมออันนั้นเอาข้าวเดียว โอเค อยู่กับติ๊กอยู่เนาะ ซิม อยู่เนาะ อยู่เนาะ ไปเห็นเขากินน้ำแข็ง อยู่กินน้ำแข็งหวาน พอ เป็นได พอ เดี๋ยว พอดี นั่งลงแขนกิน มาเด้อพี่น้อง มากินข้าวแลงนำกันพี่น้องเอ้ย ยังมุดบ่ อยู่ไสมันก็อยู่ เดี๋ยวนี้กระโตกมันก็มาเกาะ กินกับมะเขือเปราะ มะเขือครับนะ เอาเยอะๆ ไป มากินข้าวแลงนำกันพี่น้อง ต้ม เดือดฟุดๆๆ หม่องนั่งกินนะ ถูกหัวหอมก่อนยังไปตอนนะ แซ่บๆ จ้ะ แซ่บ ๆ ต้มตักคนเดียวเนาะ คือบ่ตักสองโลด ตักถ้วยเดียวบ่ ตักถ้วยเดียวหั่นแหละเนาะ มื้อนี้เสนอเมนูไก่นะจ๊ะ วันนี้มีแต่ไก่ ตายแล้วแม่เสี่ยวข่อยว่าสิปวด เมนูต้มไก่แล้วก็ลาบไก่ ใส่ก็บ่ได้อันนั้นฮะ เดี๋ยวมันให้เป็นสุกๆ อีก ไก่ก็บ่ได้ละซอย นี่เด้อ เจ้าคือบ่อันนั้นลูก เจ้าคือบ่ล้างมือก่อน พอสมาอมมือดูดตูดตูด พูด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  เข้าใจ ก็ไม่พอแล้วก็มาตัดเอา ไป ไปพี่น้อง อำลาพาจากแล้วพี่น้อง คลิปหน้าตอน ตามคลิปหน้าเด้อพี่น้อง ตอนรับประทานเนาะพี่น้องเนาะ ติดตามทั้งสองเพื่อนๆ เนาะพี่น้อง อาร์ตี้สว่างจ้า ไปละพี่น้อง สวัสดีครับผม ไอวิน ไอวินไปกินข้าว ไอวิน คนห้าเนาะ